సో హాయ్ ఫ్రెండ్స్, ఈరోజు మన వీడియోలో కాఫ్ అనేది ఈ దగ్గు అనేది ఎందుకు వస్తుంది, ఎలా వస్తుంది అనేది తెలుసుకుందాం. సో కాఫ్ అంటే ఇది ఒక ప్రొటెక్టివ్ రిఫ్లెక్స్ మెకానిజం అని చెప్పవచ్చు. సో ఇది మనకు శ్వాస సంబంధితమైన ప్రాబ్లమ్స్ ఉంటే కానీ మరియు గుండె సంబంధమైన సమస్యల వల్ల కూడా రావచ్చు. సో ఇది మెయిన్గా మనకు ఇది ఒక ప్రొటెక్టివ్ మెకానిజం అంటాం. ఎందుకంటే ఇప్పుడు మనం సంథింగ్ అనుకోకుండా ఏదైనా తినేది మనకు ఊపిరితిత్తులకు పోతే ఎమ్మటే దగ్గు వస్తుంది. సో దాన్ని మనం కాఫ్ అంటాము. సో ఈ కాఫ్ అనేది ఒక రిఫ్లెక్స్ మెకానిజం అండి. అంటే మనకు నోట్లో లారిన్స్ అంటాము, ఎయిర్వేస్లో మరియు ఊపిరితిత్తుల్లో ఉండే ఈ రిసెప్టర్స్ అనేటివి యాక్టివేట్ అయినప్పుడు సో వీటి ద్వారా మనకు ఎఫరెంట్ ఫైబర్స్ ద్వారా ఇది మనకు బ్రెయిన్లో ఉన్న కాఫ్ సెంటర్కి అనేది రీచ్ అవుతుంది. సో దాన్ని మనం న్యూక్లియస్ ట్రాక్టస్ సాలిటోరియస్ అంటాం, ఎన్టీఎస్. సో అక్కడ నుండి డిఫరెంట్ ఫైబర్స్ ద్వారా ట్రేకియా మజిల్స్కి మరియు డయాఫ్రమ్కి ఇలాంటి అన్నిటి మజిల్స్కి పంపించి ఆ నుండి మన కాఫ్ అనేది ప్రొడక్ట్ అవుతుంది. సో ఈ కాఫ్ రావడానికి కారణాలు ఏంటి అంటే మనకు లంగ్స్ ఊపిరితిత్తులకు సంబంధించిన సమస్యలు ఉండొచ్చు. టీబీ ఉన్న వాళ్ళకి రావచ్చు, న్యూమోనియా ఉన్న వాళ్ళకి రావచ్చు, బ్రాంకిక్టాసిస్ ఉంటే రావచ్చు, మరియు పల్మనరీ ఎడిమా ఇలాంటి కండిషన్స్ అన్నిటికీ రావచ్చు. సో ఇట్లా డిఫరెంట్ టైప్ ఆఫ్ మనకు లంగ్ డిసీజెస్ వాటన్నిటిలో మనకు ఇది అనేది చూడవచ్చు అండి. ఇంకా మనకు బ్రాంకై కండిషన్స్ లైక్ మనకు బ్రాంకైటిస్ ఉన్న, సిఓపిడి, ఆస్తమా ఇలాంటి కండిషన్స్లో కూడా మనం చూడవచ్చు. సో బీపీకి వాడే టాబ్లెట్లు మనకు ఎనలాప్రిల్, రమీప్రిల్ ఇలాంటి వాటి వల్ల కూడా మనకు డ్రై కాఫ్ అనేది వచ్చే అవకాశం ఉంటుంది. సో ఈ కాఫ్ అనేది రెండు రకాలు ఉంటుంది, వెట్ కాఫ్ అండ్ డ్రై కాఫ్. అంటే తడి దగ్గు, పొడి దగ్గు అంటాం. ఇంకా కాఫ్ అనేది లెఫ్ట్ వెంట్రుకులర్ ఫెయిల్యూర్ అనే వాటి వల్ల రావచ్చు, బీటా బ్లాకర్స్ వల్ల రావచ్చు, మరియు ఎన్ఎస్ఐడ్స్ వల్ల కూడా రావచ్చు. ఇంకా జీఈఆర్డీ అనే కండిషన్ వల్ల కూడా